เอ้า และไปอยู่เตียงหัวกกอันนั้นแหละ เออ อยู่เตียงกกนั่นแหละ เขาเรียกอยู่เตียงกกนั่น สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พ้อๆ กันเก่าพี่น้อง ช่องน้องพายุ พ้อๆ กันยามสวยเด้อพี่น้องเด้อ โอ้ย เสียงหั่นนะพี่น้องเอ้ย ปาดเสียงผู้ชาย บรรยากาศในเฮือนน้องออนก็เงียบเหงาขนาดเลยพี่น้อง อยู่แต่แม่ออนกับน้องอ้อยซั่นบ่ น้องอ้อยจักอยู่บ่อยู่ เอื้อยน้องพากันไปหาแผ่บุญแผ่ศีลเบิดเลยพี่น้องเอ้ย เจ็บคอเจ็บคาง เมื่อคืนนี้ไอเบิดคืนพี่น้อง จนบ่ได้อยู่บ่ได้เซา ไอผัดไอคอแห้งฮะ หวัดลงคอ โอ้ย ทรมาน กินยาก็บ่เซา เขาเจ้าว่ามันเบิดพิษมันพู้นแหละว่าซั่น จั่งสิเซา อยู่ผู้เดียวบรรยากาศเงียบเหงาพี่น้องเอ้ย เฮ็ดแนวใดแหละ เมื่อวานนี่ก็ขายงัว หักยังกุ้มใจเรื่องเป็นหนี้ เป็นหนี้นะ 50,000 บาทพี่น้อง เป็นหนี้นะ 50,000 บาท แต่ว่าขายงัวได้ 45,000 บัดนี้เป็นหนี้ค่างัวของชาวบัวไลเด้ เพราะว่าช่วงอันงัวเนาะ ตอนนั้นเฒ่าพ่อเสียนะ เฮ็ดบุญนำเฒ่าพ่อนะ ย้านงัวบ่พอก็เลยซื้อมา ซื้อมาตัวละ 8,000 8,200 นี่ก็ได้ 5 เดือนแล้วเนาะ เพิ่นจากไปก็ดี ก็เลยเอามาให้ ขายให้น้องออน งัวตัวนั้นนะ สาวบัวไลก็เลยว่าถ้ามีจั่งให้ แล้วเวียกแล้วงานซะก่อนว่า จั่งให้ หากเพิ่น ผู้นี่แหละ ผู้เป็นแม่นี่แหละ ผู้เป็นเมียนี่แหละ จ่มอยู่ว่าจักสิเอาเงินในไสเด้มาใช้หนี้ นี่ก็ยังสิขายข้าวนำ นี่ย้านเงินบ่พอ เพราะว่าใช้หนี้ใช้สินเด้ ทุกโตที่ไปเซ็นเอาน่ะก็ดิ ยังเป็นหนี้เป็นสินอยู่พี่น้องเอ้ย ห้องชุมื้อนี่ทุกอย่างนะแพง อิหยังก็แพง ราคามันบริโภคมันแพง พวกของใช้ของสอยน่ะแพง แต่ค่าเต็นท์นี่ก็เป็นล้านกีบ 2,000 กว่าบาทเลย ค่าเต็นท์นี่ก็ดี 1,200,000 แหละ ก็ 2,000 กว่าบาท ค่าเต็นท์นี่ก็ดี บัดค่าน้ำเด้บาดนี่เนาะ ค่าน้ำค่าใน เงินภายใน 40,000 นั่น เพื่อเฮาไปบูชาเอากองบุญแหน่ ไปซื้อกองบุญ กองบุญก็ 7-8,000 9,000 พี่น้องเอ้ย เงินก็มันใช้ไปเรื่อยๆ มันก็บ่ยังพี่น้องเอ้ย ใช้ไปเรื่อยๆ บัดวันงานอีกเด้ ซื้อหมากพริก หมากพริกก็ได้ซื้อ น้ำปูน้ำปลา หมากนาวแหละพี่น้อง จริงดีว่าเฮาบ่มีหั้นนะ แป้งนัว หนักๆ แน่ก็สิเป็นแนวอยู่แนวกินนี่แหละ ย้านบ่ทั่วบ่ถึง เอื้อยน้องที่มา เป็นหมู่เป็นคู่กัน นอนอยู่หั้นนอนคิดเด้อ ออนผัดอยากให้ลูกไปหาเงินมาใช้หนี้ หาเงินอยู่กรุงเทพฯ ปีนี้จักสิได้เฮ็ดนาหรือบ่ว่าซั่น คันบ่เฮ็ดนาก็ให้หมู่เฮ็ด แล้วก็เอาข้าวเอาว่าซั่น เอาข้าวไว้กิน เฮ็ดได้ คันลูกไปกรุงเทพฯ เบิดก็ให้ลูกหาเงินมาใช้หนี้ อยู่กับน้องอ้อยสองคนหั้นแหละ จักยามใดดอก บ่สิได้ไปพู้นแหละ แม่ทำใจได้พู้นแหละ จั่งสิได้ไป น้องอ้อยน้องดอนก็เลยอยากหาเงินใช้หนี้ เนี่ย แม่มีแล้วจ้ะ ฟืนเฮ็ดกินยังอยู่พี่น้องเอ้ย ฟืนนี่สิพออยู่บ่ ฟืนนี่ ยามบ่ได้แล้วงานบ่ได้ บ่แม่อ้อน ฟืนนี่สิพออยู่บ่นี่ เฮ็ดกินนี่ บ่ทรงสิพอ มุ้ยบ่อยู่ น้ำสาวงเบิดแล้วบ่ น้ำผู้เดียวมัน โอ้ย มันฟืนใหญ่ มันก็ดังบ่ได้แล้ว มันจะฟืนใหญ่ หาใหม่ มอบคือเก่าเด้อ ให้ไปหาฟืนมื้อน่ะ ฮะ เออ กูละหาบ่เงินคือเอา เขาจงมันบ่งเขาบ่ตัวฟืนน่ะ กำลังสิไปกองฝายน้ำ เพื่อฮอดวันงาน เพื่อฮอดวันงานพอดี ได้ตึกคงตึกแห แล้วนี่บักดอนไปตัดฟืนอยู่พูน มันผู้อยากบ่ฟืน ลงเตาอยู่พูน เตาก็มีแหละ สองเตา จักบ่มี แล้วบ่มีก็มี แต่มีน้ำมันน่ะ อ้อยไปใส่บ่ นอนน่ะ ไปเดี๋ยวไหน ไปดอน คือบ่โทรศัพท์น่ะ เขาไปบอกเดี๋ยวโทรหา โอ้ย ไม่ใช่บอกไว้แท้ เอายันว่าเว้า ฮะโก โอ้ย มื้ออื่นจักบอกหรือบ่ ยันมันบกแห้งแล้ว ยังมันสิป้าเขาหยกกินก่อน ไป บ่ได้ลงบ่รถนี่ บ่ ไปก่อน ย่างลง บ่ได้ลงบ่ กระแจออกก็บ่ลงเนี่ย ไว้นี่ก็ได้ เออ เป้า ผู้หนึ่งแบก ผู้หนึ่งขับรถ โอ้ย แหน่มันย่างโลดา ถ้าคนมีก็ย่างคือกันน่ะ มันยิ่งเขาให้ มีแต่รถ คือข่อยเนี่ยเขาให้ ไปเทื่อผ้านำ เงินบ่มี ลูกจะไปทางใด ไป ใส่ออกแล้วตัวหนึ่งที่ไปทางใด ไปทางใด เพื่อนเจ้าก็จะ เนื้อเกาะ ไก่ออก ไหวแล้วด่าแล้ว ให้ก็ให้แล้ว จะเมื่อยด่าแล้ว จะเอาหลายเดือนแท้ พอกินหมกมัน ไปไปอยู่บ่ได้แล้วเว้า ไม่เรียกเลย เอิ้นไปนู่นโลหะ มันอยู่ท่าหมูไส้เนี่ย โอ้ย ผู้ เขาขั่วเขาพักนี่เขาพริก เออ เขาขั่ว ซื้อมาโลดบ่พริกนะ เนี่ยเขาว่าอันยังหลายอยู่เขาว่า ว่า หลายก็บ่พอ บ่กล้าเบิ่ง บ่พอ คันถามว่า อันนั้นมันหมกพริกอันกระโชบเนี่ยยังอยู่กัน มาให้บดโลดหมกพริกนะเขาขั่วคือกัน มันเปลืองไหนบ่แม่นมันสิบ่เปลืองไหน 2 โลมันสิพอสิ มันบ่เผ็ด จังว่าไปเฮ็ดบัง ผักเด้อ ผักกระเดา ไปสิไปเอาไว้เดี๋ยวไป แต่งไปเอา ผู้อยู่หน้าไผก็ ผู้เฮียนนี่ หาว่าอัน อยู่อันเถียงผาบ่าวพล นึกว่าเถียง เออ เอาเฮือนนะ เอางาเดียวกับพ่อหาว่า เออ มันอยู่ เออ บ่ได้คมหาว่า เฮ็ดเถียงมันจะเป็นออกเนี่ยนี่ ที่เล่านี่ เออ เลี้ยงคนเนี่ยก็ เออ เขาเจ้าว่าบ่คม เขาเจ้าว่า เอากินเลยมะ กินเลยนะ กินเลยนะ ไปไปไป